젊은 층이 많이 모이는 양양의 특성상 낮에는 서핑이나 해수욕을 즐기고 밤에는 이렇게 유흥문화가 발달하게 된 건데요. 밤늦게까지 신나게 웃고 떠드는 청춘들은 그저 즐겁겠지만 이 일대 일부 주민들은 밤새도록 이어지는 소음과 그들이 남기고 간 쓰레기 문제로 고통을 호소하고 있습니다. 저녁에 뭐 하면 그냥 문 꼭 닫아버려. 손님 없을 때는 괜찮은데 많을 땐 좀 복잡하지. 시끄럽긴 시끄럽지. 그렇게 되면 우리는 문 꼭 닫아버려. 근데 그 뭐 할 수 없죠. 그 사람들도 이 장사인데 먹고 살아야지. 게다가 양양은 이렇게 젊은이들이 유흥을 즐기는 곳이라는 이미지가 굳어지다 보니 가족 단위 관광객들이 찾아오기를 꺼리는 분위기가 형성되었습니다. 실제로 제가 이 주변을 한참 돌아본 결과 한낮에도 가족 단위 관광객보다는 젊은 남녀들이 대부분이었고